영상 속 제품의 정보를 알고 싶다면 다음과 같이 접속해보세요. 쇼츠 영상의 제목 클릭 더보기를 클릭 후 URL 주소 꾹 눌러서 접속해보세요. 샤크 스피드 스타일 3인분 멀티 에어 드라이기 HD331KR 1700W는 강력한 바람으로 빠른 건조가 가능하며 머릿결 손상 없이 스타일링을 완성합니다. 3가지 스타일링 툴로 다양한 헤어 스타일을 연출할 수 있으며 래피드 글로스 피니셔는 잔머리를 깔끔하게 정리해줍니다. IQ 스타일링 기능으로 자동 온도와 풍량 조절이 가능해 사용이 편리합니다. 구매자들은 건조 빠르고 머릿결 굿이라며 만족감을 표현하고 있습니다. 감사합니다. 지금 바로 확인해보세요.